ព្រះជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់បទសម្ភាសន៍រវាងលោកថៃពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េតជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរជជែកគ្នាស្ដីពីការពង្រីកសេដ្ឋកិច្ចរបស់ប្រទេសចិននៅជុំវិញពិភពលោកនិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលមកក្នុងប្រទេសកម្ពុជាបាទសូមអញ្ជើញស្ដាប់ដូចតទៅបាទខ្ញុំបាទថៃពីយ៉ាជាបឋមសូមក្រាបថ្វាយបង្គំព្រះធរានុធរៈនិងសូមជម្រាបសួរបងប្អូនក្នុងស្រុកនិងក្នុងប្រទេសនិងក្រៅប្រទេសជាទីគោរពនិងជាទីមេត្រីថ្ងៃនេះខ្ញុំប្រកាសថាខ្ញុំបាទមានកិត្តិយសបានជួបលោកអុកណារ៉េតជាជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរហើយមានភរិយាជាជនជាតិចិនតៃវ៉ាន់ដែរហើយលោកបានរស់នៅឯប្រទេសចិនតៃវ៉ាន់ហ្នឹងកោះប្រជុំកោះហ្នឹង8ឆ្នាំហើយលោកក៏មានកូនចៅដែរបានលោកចេះអសរមិនត្រឹមតែចេះនិយាយភាសាចិនតៃវ៉ាន់ទេចេះទាំងអសរទៀតបាទដូច្នេះខ្ញុំប្រធានបတ်ខ្ញុំក៏មាន2បាទដើម្បីប្រគេនដើម្បីជូនលោកយកទៅពិចារណាហើយលោកនឹងប្រគេនជម្រាបជូនបងប្អូនយើងបាទសំណួរទី1គឺអត្តពលពង្រីកសេដ្ឋកិច្ចនឹងនយោបាយរបស់ចិនពេកាំងនៅលើពិភពលោកមានបណ្ដាប្រទេសនានាដូចជាប្រទេសអាហ្វ្រិកប្រទេសអ៊ីស្លាមនៅមជ្ឈមបូព៌ាហើយជាពិសេសនៅអាស៊ីអាគ្នេយ៍យើងហើយក្នុងនោះមានប្រទេសកម្ពុជាយើងផងសំណួរទី2ចូលឆ្នាំ2018នេះមានជនជាតិចិនពេកាំងក៏ដូចជាជនជាតិយួនដែរវៀតណាមហាណូយនឹងជាច្រើនគឺចូលមកទឹកដីខ្មែរយើងតើប្រទេសខ្មែរយើងមានក្តីបារម្ភដែរឬទេព្រោះមានមួយចំនួនថាព្រោះអន្តរជាតិគេមិនបានឲ្យយើងបាត់បង់អត្តសញ្ញាណខ្មែរទេណាសំណួរខ្ញុំមានតែ2ទេហើយជាកិច្ចចាប់ផ្ដើមខ្ញុំជម្រាបសួរលោកអុកណារ៉េតជម្រាបសួរលោកអុកណារ៉េតចា៎ជម្រាបសួរលោកផាទីយ៉ាហើយរលឹកលោកបាទបែកគ្នាបែកយូរដែរហើយអើសុខភាពសុខសប្បាយទេឫបាទអរគុណអរគុណលោកបាទសុខសប្បាយប៉ុន្តែប្រហែលថ្ងៃនេះយើងឃើញស្រាប់ហើយនៅប្រទេសបារាំងគឺថាទឹកទន្លេសែននឹងក៏ឡើងហើយម្សិលមិញថ្ងៃទី6ហើយទី7ថ្ងៃនេះគឺខែកុម្ភៈឆ្នាំ2018នឹងគឺទឹកកោះពេញនឹងហើយខ្ញុំអត់ចេញផ្ទះបានទេឡានគំថាដោយតឡានបើសំបីតដល់ក៏ពិបាកដល់ដែរបាទដូច្នេះគឺថាមិនអីទេអាហ្នឹងការរស់នៅស្រុកគេវាជាការធម្មតាទេប៉ុន្តែយើងវាមិនទាន់មានការលំបាកពីជាពីពីជន់ណាបើខាងដូចអ្នកដែលនៅខាងនោកម៉ងឌីហ្នឹងក៏ទឹកកកផងតិចផងហើយនឹងទឹកចំនួនទៀតចំណែកយើងឯជាក្រុងប៉ារីហ្នឹងបានត្រឹមតែទឹកកកទឹកកកផងឯងបាទខ្ញុំមានសំណួរពីរជូនលោកអុកណារ៉េតទេណាដូចខ្ញុំបានប្រគេនជម្រាបជូនបងប្អូនហើយលោកក៏ជាជនជាតិចិនតៃវ៉ាន់ហើយក៏មានដើមកំណើតជាខ្មែរហើយចេះភាសាខ្មែរច្បាស់ដូចជាតែចិនតៃវ៉ាន់ច្បាស់ដូចជាភាសាខ្មែរដែរខ្ញុំចង់សួរលោកថាយើងបើកពួងកញ្ចក់បន្តិចអានឹងរឿងកិច្ចការព្រះហេតុបានលោកមិនកាន់នោះចំនួនសាធារណរដ្ឋខ្មែរនៃលោកសេនាពុកលន់នោះលោកមិនភៀសខ្លួនទៅនៅចិនពេកាំងទៅបែរទៅលោកទៅរស់នៅឯចិនតៃវ៉ាន់ទៅវិញបាទសូមនិយាយបន្តិចបាទយើងចូលសំណួរទី1ទៅបាទបាទសូមអរគុណលោកខាន់ពិយាទីពិសេសខ្ញុំរីករាយណាស់ដែលបានជួបលោកសាជាថ្មីទៀតហើយជាឱកាសនេះខ្ញុំសូមជម្រាបដល់បងប្អូនដែលអ្នកតែងតែស្ដាប់ពិជុបាទពិភពលោកដែលមានលោកសានទេវិតជាប្រធានប្រមុខនៃវត្ថុរបស់យើងមួយដែលផ្សាយតាមអន្តរបណ្ដាញម្ល៉េះហើយខ្ញុំសូមបងប្អូនសូមជម្រាបសួរបងប្អូនសូមសួរសេចក្តីសុខទុក្ខហើយសូមជម្រាបសួរសូមគោរពដោយមេត្រីភាពសូមអរគុណហើយរីករាយណាស់ដែលបានជួបលោកកញ្ញាលោកផាត់វិយាបានសួរខ្ញុំថារឿងអីដែលខ្ញុំក្នុងរបបសាធារណរដ្ឋហើយខ្ញុំមិនជៀសខ្លួនទៅនៅចាំកុំនេះចិនពេកាំងរដ្ឋបតនៅតៃវ៉ាន់ទៅវិញសូមជម្រាបថាកាលនោះខ្ញុំ
สบายจะนักบานโจลขนมกระบอกสาธิณารอดเอ้ยสาธิณารอดยืมมีนายุโอเบิร์ตตั้งแต่ที่จบบานจูบในขนมสาธิณารอดเหมือนบานปีฉน้ำพองก็รอดทำบานแล้วได้มีลูกเสนาประมุขรุ่นนั้นบานบรรจุเอาขนมตัดนมนี่คละมัดเสียคละในเจ้าสาวเชี่ยวหรือเต่ารีโซดตัดตาในปัตถัวพองเอาไว้หนึ่งในในอยู่ปลายคลาหรือมือปีกาตัดน้อมหลวงบอกปฏิใดโต้หมวยเกาะมวยนักโกเรื่องไอ้โกคือจุดแรงตื่นลืมและเราหายบ้านเจ้าเมียนเวียดนาตื่นนักปฏิเดินนั่งแต่งเราหูแต่ตอนเมียนยังดังหายดอกจัตตรามเราบอกปอดปอดไอ้โจโบลูกยังจะรีบานปากกาไอ้ห้าวไอ้จังแดงเนี่ยไอ้นาเป็นสัตว์ไอ้ตึ้งแต่เชียงบางบานตะกี้ปลูกยังสกอร์หายเราบอกรัฐจีระบอบยุนระบอบคอมมิวนิสต์ระบอบคอมมิวนิสต์ฮานอยเราเอาเงินสกัดรวมดาวขนมไต้หวันยืนโต๊ะสี่เกียร์แต่วินเตอร์วันนั้นไอ้ส่งจมีบเราดอกเมียนกรูซาจีจีบจันไต้หวันจีบสกไงนี่ยมจีจีบไต้หวันของเมียนจีบทำไมของเมียนส่งโต๊ะจีบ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 ตารางของเมียนจีบเราเอาจีบไปเชิญไปส่งโต๊ะส่งออกคนบ้านเราเอายืนอาจับดาวส่งโลกเมตาสู่สมนูลังจีเตอร์ส่งออกคนบ้านบ่อกุณโลกอุกนาเรศบ่สมมุติที่1ของខ្ញុំគឺតើលោកអាចប្រគេនជីវិតជូនបងប្អូនយ៉ាងបានទេទាំងពីអត្តពលដែលពង្រីកសេដ្ឋកិច្ចនិងនយោបាយរបស់ចិនពេកាំងនៅលើពិភពលោកដូចជាបណ្ដាប្រទេសអាហ្វ្រិកយើងឃើញហើយហើយនិងអ៊ីស្លាមយើងឃើញហើយបញ្ចំបូព៌ាហើយជាពិសេសនៅអាស៊ីអាគ្នេយ៍យើងក្នុងមានកម្ពុជាយើងខ្ញុំលើកបន្តិចតើអាហ្វ្រិកយើងឃើញហើយបាទគឺខ្ញុំឃើញច្បាស់នៅទូរទស្សន៍ជាឡាដឺគេធ្វើរពលប៉ុកតាសបាទគឺចិនប្រកាំងនឹងប្រមូលយុវជនយុវនារីប្រទេសសេនេកាលេបាទប្រហែលជាប៉ាក់ទីឡាហ្វ្រិកដែរយកទៅអប់រំបាទហើយរៀនភាសាចិននៅនិយាយភាសាហើយនឹងអសចិនម៉ង់ដារ៉ាំងនោះគឺខ្មៅដូចតែនេះចាំកតិយឹងអញ្ចឹងប៉ុន្តែនិយាយចេញមកបើយើងមើលមិនដឹងយើងថាអូគេចិនការពិតពួកនោះសឹកតែពួកខ្មៅដើម្បីយកទៅធ្វើការនោះឯងពង្រីកវប្បធម៌គេសេដ្ឋកិច្ចគេនោះឯងហើយខ្ញុំឃើញមួយទៀតនៅកុងហ្គូខ្ញុំឃើញដែរហើយកុងហ្គូនោះទឹកដីគេនឹងសម្បូរទៅដោយមជ្ឈមណ្ឌលព្រំញាលោកអុកណារិចហើយព្រំញាហ្នឹងដែលទៅធ្វើអីទូរទស្សន៍បាទហើយអាប៉ុកតាបទៀតណាបាទអាលេងនៅវូនោះឯងផងអស់នោះគឺយកមជ្ឈមណ្ឌលព្រំញាហ្នឹងពីកុងហ្គូនោះខ្ញុំឃើញសម្បូរមែនទែនម្ដងដឹកយកទៅដូចនេះគឺចិនគេយកហ្នឹងហើយតាំងពីរឿងហ្នឹងនិយាយព្រឺអាហ្វ្រិកបើនិយាយពីអ៊ីស្លាមហ្នឹងនៅមកចំបូព៌ាទៀតគឺទៅបើកប៊ូទិកទៅលក់ហ្នឹងខ្ញុំជួបដែរខ្ញុំធ្វើការនៅមេរីជួបអាស៊ីរៀងម្នាក់គាត់ថាអូហាងចិនពេកាំងហ្នឹងនៅស្រុកវាច្រើនណាស់បាទដូច្នេះយើងឃើញថាគឺថាសេដ្ឋកិច្ចរបស់ចិនពេកាំងមិនមែនមានតែនៅអាហ្វ្រិកនៅមកចំបូព៌ាទេនៅអឺរ៉ុបយើងក៏លោកឃើញដែរលោកនៅសហរដ្ឋលោកឃើញនេះរហូតដល់មកដល់ទីញបាទទីញរហូតដល់ចំការវិញទៀតទំពាំងបៃជូរទៀតលោកអុកឡារិចបាទបាទទីញទំពាំងបៃជូរទៀតហើយទីញកន្លែងធ្វើស្រាទៀតបោកដូរទៀតហើយទីញដីទៀតហើយទីញគោទៀតដើម្បីធ្វើទឹកដោះគោទៀតយើងឃើញថាគឺសម្បើមមិនមែនត្រឹមតែនៅសប្រាំងយើងទេហើយហើយលោកឃើញណាខ្ញុំនៅខាងលោក94ខាងនៅតាម3 94 95ប៉ារីឃើញថាតហាងសឹកតែចិនទាំងអស់បាទហើយនាំកូនចៅគេមកធ្វើការហ្នឹងអត់មានអំបុសទេអានេះខ្ញុំនិយាយពីអឺរ៉ុបហ្នឹងហើយបើស្រុកខ្មែរយើងអានឹងខ្ញុំទុកឲ្យបងប្អូនយើងមើលទៅចុះណាខ្ញុំអត់មានទេហើយសូមលោកមានមតិមកខ្ញុំសូមអញ្ជើញបានហេតុអីបានជាវាមានពង្រីកសេដ្ឋកិច្ចហ្នឹងនយោបាយខ្លាំងណាស់លោកបាទសូមអរគុណបងសូមអរគុណលោកនេះជាសំណួរមួយសំខាន់ណាស់សម្រាប់ប្រទេសខ្មែរប្រទេសកម្ពុជាមានសង្គមដ៏កំសត់របស់យើងដូច្នេះខ្ញុំសូមអនុញ្ញាតដល់បងប្អូនទាំងអស់ដែលអ្នកស្រាវជ្រាវបច្ចុប្បន្នហ្នឹងបើមានការខុសឆ្គងយ៉ាងណាសូមមកការអធិស្ឋានព្រោះខ្ញុំមិនមែនជាអ្នកវិភាគមិនមែនជាបណ្ឌិតមិនមែនជាអ្នកប្រវត្តិសាស្ត្រអីទេប៉ុន្តែខ្ញុំឃើញតែខ្ញុំមានការពិសោធន៍កើតរស់នៅក្នុងរបបទាំងអស់ហ្នឹងដែលខ្ញុំមានវាសនាកើតតាំងពីឆ្នាំដែលបរិញ្ញាមិនទាន់ឲ្យឯករាជ្យនោះម្ល៉េះហើយបន្ទាប់មកយើងដឹងហើយមហិច្ឆតារបស់ចិនកុម្មុយនីសគឺថាពួកកុម្មុយនីសហ្នឹងគឺថាវាជ្រៀតជ្រែកមកដល់
มันท่าอาศีมันท่าไอ้ที่ใจยิ่งบันยิ่งได้ลูกบานรีบรอบบันมันหายคือท่าตังปีปีปับปริศโลกดาวทวีอันนี้โบปีไอ้ใครจะพอนั้นอะไรนั้นยิ่งยิ่งปียืมอาศีดาวกับซอสกับบ่อยืมอาศีนั้นจันเวียดาวหลอกละเชิญนะแม่เชิญจากแม่ตรงที่ตังปีเร็วครบราชการทั้งอ้อตั้งเสียมกับจันได้เนี่ยนานี่คือสกจันตะปกาเจียไอ้เนี่ยเสียมกับหอมหรือกับขมายกับหอมใส่เนี่ยสั่งดูเนซีกับหอมมาเลเซียกับหอมเราสั่งกับปูนะแต่ก่อนนั้นที่ผมพอดพอดจริงๆคือทาสกขมายยืนหนึ่งมองปฏิกรรมยืนเอาผมสอดยืนนั้นจังหวะที่ผมส่งรีบร้องส่งอนุญาตรีบร้องปีใบบุญระบอบนี่คือทาระบอบมันกลมเรียนยงประตัวเมื่อระบอบตาเทียนนารวดเอ้ยนั้นระบอบเนี่ยปีทศปฏิแต่ทายืนขมายกับหอมนั้นที่เป็นจ๊อบปัจจุบันนี้คือที่ระบอบอะไรในยูนฮานอยกรมในยูนฮานอยแต่กินแมนทางจังเดียวกับบอบเรียกยืนยงปีปีต้องบอกคนแล้วจะเลือกตัวตัวมันตั้งมันตัวเจ๊ระบอบใดสังคมเรียนยงตาจังมีบานเพื่อไอ้คลาดดออะไรปฏิกรรมยืนยืนตั้งหายแต่ปีนู้ยืนมีสอกตามแต่พีบมีการรู้ได้แต่สู้แม่แต่จังกิจเรียกเจ๊มาโจ้กิจคือดักไปยืนนั้นยังหายจังติดตามเมื่อตาปุ๊บสัจจิศาสนาเปรียมาจัดทำไมยืนกลายเปรียมาจัดทำไมยืนเดือกรอทำไมยืนโคลนนะทำไมยืนในนานถือไอ้กุฏิบานได้จังตะโฮบายในเปลี่ยนนุ่มมาไข่ก็อัดมีปัญหาได้มันโดยทำไมปัจจุบันนี้ที่ที่ตามีการปรับตัวอย่างการนั้นจันทร์จะเจ๊ยหลอกโอ๊ตแต่เราทื่อเอาจกยืนนั้นคือตาเล่นตะตูกาเล่นเปล่ากากรบกรองด้วยช่วยไอ้ช่วยปีพระรอดอเมริกประเทศประจำประเทศนั่งง่ายจีบใช้พระรอดอเมริกจันทร์นั้นคือจกซื้อแรงหลอกละเต้าเสียหนุนก้อนเต้าสบายจมูกหนึ่งจันทร์เราปวดจันทร์มีเจ๊ยจะซ่าเจตสตาปีมาปวนมูลโดยหกสบายหมดได้คือถ้าสบายยืนนึกสบายเอื้อถ้าสบายเอื้อจังสบายตาอีกอย่างเต้าบารมีเก่าทั้งก้อนชกอันนั้นก็ตระการจันนะอันก็ตระการไม่ได้ใช้ก็ตระการจันเหล่าบินตาจันบอกโอนมือจับผมเอาเวรใช้แต่จันบานช่วยใช้ไม่สกมัยจันบานฟื้นติดตัวกับการไอสตาร์ตอลันเป๊ะไอกับการรูปจักไอมวยปีหายรูปนั้นสลาปีใบเอาสัตว์ชมพูสุดไล่เอาหนึ่งอ่อนนั้นให้กับพลังเต็มที่มันพอดมอยืมดังตาลืมไอ้กุญแจเจี๊ยช่วยยืมมาแล้วยืมดังนั้นยงครอบฟลองกัดได้มาป้อนผมบุญโดยหกตะบุยหกตะปีหกใบนั้นเวียดดาวใจจะรีบจอมมาได้แน่สะเพรากระห้องมวยแบบลูกฟลอกดังเฮ้ยที่ตาสะเพรากระห้องเจี๊ยละที่ก็มันนี่ฉันบอกจันนี่จิตสอบตายปึ้งเลยอะไรจิตแท้หนึ่งสกมายืมอีมาประกาศรวมก้อนนี้ในสายจักรไอ้นั่นเต้าตอนนี้เผยประกาศสตาร์ตลำไปเจ็บลูกโก้ดังนั้นทำไมโรคนี้ปวดดังนั้นวิจิตรนาตายบ่จะนายกระจายก้อนในตาตาช่วยเอาทำไมนั่นสุดแรงเลยช่วยเอาทำไมเรื่องต่ออัตมาที่เรื่องต่อเวทีเต้าเวทีเต้าประกาศการที่โนการไอ้ออกเมเทนออกทนทุนแล้วโอ้ตอนมีประกาศต่อทำไมกับห้องเดินต่อทำไมตีกิติชัยปุ่นเนี่ยมาดีเจ้ากำลังอันนี้ส่งส่งคล้ายปีนังสั้นโดยอาโจมเมอร์หรือบ๊อบอะไรในตาที่หนักรวดบ่บองโอนคลาในจำได้มันจำที่อันนี้จีก่อนในกิจการลึกตีบอกตาที่หนักรวดตาจำบานหมดชีวิตเจกับไม่คลาดยิ่งจังหายดอยซาตะไอ้บานแต่จีประกาศจะบอกพาตาที่หนักรวดยืนดอยซาตะยุนยิ่งก้องยุนฮานอยต้องไปโจ้เรื่องรถไฟไปเลยดอยซาสนใจจะเอาบุญนั่งเอาโจมมาเหนือนกรถไฟตอนจังหายบาดเจ็บมาเตะบอกปวดจีบแซงสักอยู่จนแต่จีมีนกาสำเร็จเจ็ดดังคลาหนังปวดเนี้ยเรียบจอมเพื่อนนั่งหยุดกู้แต่ดังยูนใจมันเท้าไอ้มอจังเต้จังเต้คือหน้าไอ้ยืมแต่ละเฮ้ยบาดจะมีกาการนั่งแล้วนู่นมามุนนั่งดับใบมีนี่มาปวดปวดเลยจัดสับนั่งอ่ะลูกตนาผมมุกลนเราได้จีบสีแดงของบ่สำลายตายืนนั่งก้นจื้อจะสกปรังนะที่ต่อยจื้อจะยิงสำลายต่อยโมแต่สำลายเหมือนโมที่ลูกลนน้องก็โมเป็นโมคอยมุนเติ้ลนั่งประจูนมันดึกจะกระดักกันกับผู้เชิญนั่งประจูนก่อนใส่ก่อนอัปราพิษก่อนมันราพิษก่อนราบมาได้ก็เบรกก่อนอินโปรอะไรมาหายใจของบ่หัวน้องอยู่ตั้งมาหายใจจีนนะบองโบ้ขมายถึงพ่อตึงดังต่อให้ที่ต้องใบอธิบายผมเอาขาดพิษ
và là hỏi lương đơn khởi ban tại châu biến tập bay miền Nam quan buồn rồi chặt tắt làn màu đào tập bay miền Nam quan chặt tắt làn mỡ và điều thứ nhất đào bay đánh diệt công ty tại nó đầy sầm tai nhau mình rôm diêm bóc ở đó tôi rút xi phách diêm tôi rút xi rút xi ra tỷ ở tỷ còn à màu chẳng ấy ở tập tour đầy đẹp chứ cô tự lo tập về càng tại chân cô mình đi à chân về càng nè tôi đang hỏi chân ra tỷ còn à thì nhà tỷ chúng ta chơi trong một dạng tôn mới khăn và thả bà là để thăm mấy nên là nó buộc trong tu viên chuộc chúng lại nó tu như là gì thả sấy bọc ôn đăng tí ca thả được bỏ hạ đây nơi chấn thả mơ lục thả nà của một lần nữa nâng và ông mà chắc khi sử pháp của mình mà tạ có thả mấy có thả chấn thì thả mấy người ta bờ mà ấy nhá trong tóc tu khi những dạng tôn kia thì mất thực tiết đặt tu thực tiết tới thực tiết thấu ói tầm tách diêm mô hỡi sơn khóc chống nâng ao tâm đại diêm mô hỡi chi bẩm phất mai trâu ao duôn diệt công bao thay cả ba ở đây cả phong tao lâu từng ho lâu ở đây nè đầy đầy duôn về một thứ đó hồ chỉ biết nhạc lên từng lát ho nấm trâu ao ba là vinh là bay ao duôn diệt công đất ở bút ấy tập bia bút tân bay ở mấy căn để duôn thành bầu đó là cả là mình lột lần nó nâng lột nè và ông một chặt thì sự bát nướng thì đi mặt tạ nướng con kết duy tới thật thì dùng thương nướng ớt cá thì u bà thương chẳng dùng bà chăng nhưng mà tệ bơ ruột thì bà xét dùng bà chân dùng trâu ca phạc đô mẹ phạc đô ấy phạc đô mình ao dùn ở trong chương đập răng mà ao dùn con so ca trong chương đi à nâng hơi bán lúc ớt dô prôm lúc tầm phí nướng ớt dô prôm lúc mà lại xa lưng nè thì sự bát thì mặt tạ lúc ớt dô prôm chân tách chút mẹ phật năng hơi bạn bậc cao đọc bậc vị na tâu tự thiền được bậc nào nhưng mấy thứ kia cụ để ta những chùa loa ta hà thế anh ấy cái thứ năng loa tự thiền đời ta tự lai âm diêm mồ chẳng bàn sông bồng ôn để ta kết kỳ đường năng mấy thứ loa ta hà tôi lục hồn tên than che than cho con loa ta hà thế anh ấy dưỡng công do anh ấy mà tắt cả loa ta hà này mà còn buồn đang càng tới bông anh ấy dưỡng lại thì năng phấn một đó ở đây nghề rộng bông và cầm chiếc chiếc thật tẩy để nó bọc bài thòm à mấy bạn là nó bọc bài thòm cát lá tập xong chụp viên thàn mến ca riêng xong thì chết đắng tam chồng mưu tầm chỉ nhất là thàn ca tam là thàn ca tấu tìm bằng phót bài thòm nó ca từ xa nè na để chui được bài thòm bài thòm miếng đau phi quan bài quan thòm thế cái chân này chui ở vốt cho chân chui cho ít tầm ốc là bài ốc ruốc bài thòm được là mình tụi chân là lấy nó lại thấy nó là chui bài thòm ở ngoài họ miếng ấy là bệnh rồi quá miếng yun bỏ ôn trong một đi làm quan mười rồng bay họ cũng buôn trong chua và tiền giết công bệnh hơn miếng trong kia mì ca là quả yun được cái gì thì cái ao so khẩu khmer với trong chua là xiêm riết còn chua luộc trong món chén thì cá trong từ nơi xiêm riết một năm thì phát là nơi xiêm riết trong chua và tiền họ hỏi chúng ta miếng công bệnh này tăng thì chết họ ta cũng buôn họ cũng bay rồi bệnh họ hàng nơi trong mày nâng hơi để thả ta dùn nâng cầu bàn đấy dùn có đau xa chân đây ai dùn Hà Nội ai dùn công mình đi từ đó nó phải rút có đau xa chân công mình đi nè mà là hơi trong chết cứ thả dương ấy cầu việc thứ ba không ai biết là chân công mình đi đi nâng hơi bà ta là trong sông play nó sẽ mà là hơi trong luộc miền sạt to từ tiệt xu mọi tiệt tới cái luộc trong miền khoác khát từ nào trong bao quân bà mà ở quân luộc ở úc nà đệt បាទជម្រាបសួរអរលោកអ្នកនាងមេត្តាស្ដាប់វិទ្យុខ្មែរពិភពលោកទីក្រុងប្រាប់អានខ្ញុំសូមបន្តអានសៀវភៅរឿងនរណាចក្រធិការរបស់លោកសាស្ត្រាចារ្យហ៊ីនស៊ីឋានជូនលោកអ្នកនាងស្ដាប់ពីម្សិលមិញខ្ញុំអានដល់ត្រង់នេះបាទតាមសម្ដីបងប្អូនថារុងលើតនេះចេះនិយាយភាសាបារាំងរៀនចប់បឋមសិក្សាកម្មវិធីបារាំងក្នុងឆ្នាំ1940ភាសាថៃអង់គ្លេសចិននិងភាសាអាល្លឺម៉ង់ផងគ្មានព័ត៌មានថារុងលឺតនេះជាភ្នាក់ងារកុម្មុយនីសថៃសោះឡើយឯសៀវភៅ How Pol Pot Came to Power បានសរសេរថារុងលឺតជាសមាជិកចលនាកុម្មុយនីសថៃទៅវិញហើយខាងក្រោមនេះគឺជាវគ្គបន្ត5ស៊ីវហេងមិនមែនស៊ីហេងដោយក្នុងHow Pol Pot came to power នោះទេកំណើតជ
chỉ khám ai cao nâu khát khen chú mô thạch hến ở bốc chú mô thạch hút. Bạn chôn mô rô nâu sọc khám ai chúi lộ thân nằm chân xá siêu bào. Hàng thân nằm siêu bào chỉ hàng thân nằm chân xá hàng thông thật nâu trăm kháng lệch xa thầm ấy trong khủng pinh lộ thân nằm tiếp pinh sọc khám ai khăn nông sọc khám ai nâu khăn nông rộ bóp ảnh nàn đi cùng lộ thân nằm thân nằm bế tân sọc khám ai. เรียกมาจนอบัดปราถนาสิวเปล่านี่กรุบเนี่ยสำหรับเชียบาโรคสับยางตั้งปีถนำกรุนกระดาวกินจิรุสไรงกอมหรือมัวต่ออถนำชีกบาถนำรดเดาสไรถนำสำหรับสไรเหมียนกัวนึ่งจันมุกติดแต่ขยมจำเหมือนออกมาจะห่างถนำสิวเปล่าสตรลังทัดเฮงก็สมช่วยจีโกน เติบโดเนียมตะโกลเจียซิวเฮงวิ่งบานเรียบกาจะมวยหนึ่งมีนดอกอึ้งโอนสไลเปิลมาได้หนุนเจียน้องระเวียงชนะมาปั้นประมุนร้อยสามสิบพรำฟลับสเกิลมาเก่าตะดาจอลาอึ้งมาบัดดมบองก็โจรวมจลนาขมาสไรขนมเป๊ะจมูกเนียขนมเป๊ะเทวอิสระหนึ่งขมาเวียดมิงมิงอึ้งดาจอลาอึ้งมาบัดดมบองเจเนรรถไอกระซาสมบทสมงัด มอบประกอบเอาอิสระยะบรรดาอิแนวบัดดมบองไอสมบัตินู่เกี่ยงยัดกับน้องนุ่มมันซอมเติบปวกกิ่งบารังเหมือนจับพลึกซิวเฮงจะเมตับผู้มาเพียเพียหยับตื้อในจรณาขมาเวียดมิงในสมโลดขาดบัดดมบองบานตะวักเวินทริสได้นาฮานอยชนะมาปั้นประมวลร้อยหาสมุยบานทอดจะมุยเมยุนเยมิงท่อมถมโดยเจ้าโฮจิมิงเหงื่อหูดอจะดาม เวลตรับปีฮานอยมาดังนำตับขมายยุนเยี่ยมิงเนาสมโลดกลายสันนิษฐานเสนอสิวเฮงมินตามซึ่งอกมิงแต่เนาฮานอยเต้แต่ก็มินบานตะตัวบนสะเอาไว้ปีสมัยเซียนหุดได้เติบตรับเมารอเนาบัดดมบองโรคซีทูสไรหนึ่งจำกัดโรคปวดสัตว์นมพุ่มวัดโก้รกสังกายขาดบัดดมบองเพื่อจีเรียสามัญชอบเพื่อนอยู่บ่าย เปิดขมายกระห้องบังการกองทัพจีดดมบงเนาใบดมรำขาดบัดดมบองนองชนำปันผลบุญร้อยหกสิบปรมใบนุรุ่งเลิศเจ้าขมุยบานเป็นจูนแพร่เงียกระห้องจุ่มนิดหมอกตามจีจานดองนังพญาสมบัติจีจานเอาซิวเฮงเวลตรับโจตัดดังนำทเวเมตับขมายกระห้องเนาสมโลดวิ่งแต่ซิวเฮงเป็นโปร่งหายใบเจียหมอกโจรวมบำราสาธิรณารัฐลนนลนองชนำมาปันผลบุญร้อยเจ็ดสิบ หายบานล้นนลมันเปะสะชีวระสนโตสะบุญเนื้อบันเตียสักรองสรกสไรสะพอนสีสะพ้นตามสมเนียงไทยเนื้อตามเพล้าเต้าประสาทบันเตียชมาร์หมอปูซิวเฮงบานจังประกอลไอกระซาสำคัญรูปทอดโปร่งจังชมวะเมฆไม่กระหอมท่อมถมเต้าล้นนลล้นนลก็เป็นเจียหมอกเซย์สมอิดเอาจับปูเมฆไม่กระหอมอ๋อทั้งนู้ แต่ได้สาสมโนกเซย์สมเอียดก็ต้องเลงปูนูอ้อเตอร์นี่มาตามสมได้ระบอโลกซิวเฮงโลกซิวเฮงตายตายนี่เยธาบัดตายอย่างนี้ยังประกาศจะจังกี่หายชนะมาเป็นประมุนโดยจัดสบายขนมอ้องประจุมในนิติฮีนคายโปร่งแต่งเซย์สมเอียดท้องโลกซิวเฮงบานิเยธาบัดปูอ้อโลกนำคณีประพฤติอำเภอปุกระลุยโดยสดไงนี่ อ๋อโลกนึ่งเตาจันขมายกระหอมเฮ้ยเซย์สมเอียดก็ชลายตอบวิ่งถ่ากระไดมันซีลุยขมายได้กระไดซีลุยอเมริกันปะเนาะน้องเปะกันดาชนะมาเป็นประมุนโดยจัดสบายได้ปรังแปลงทัวกาเป้ซิวเฮงกาชอลดูขนมบันเตยซีสฟอนการุโลกย้ายมโยลีเจียเม่เป็นเจียกาบันเตยเปรย์สไว้บ้านอีเย่เตะตรงตามวิจุมาโลกเซย์สมเอียด เซย์สมิธก็ปรับเอาโลกเกาแย้มโยลีเลียดเพื่ออย่างหน้ากำจัดโลกซิวเฮงเจ้าลอยบ้านเป็นเลิกโลกซิวเฮงด่านลานโยมาบันตีเป็ดนุโลกเกาแย้มโยลีบันเตียงทวีลานเบ้าตะลึกบ้านโลกซิวเฮงจำนวนใบดองนี่มาตามสกเดย์ออยกาบอลโลกเฮงมันนิดจะโกนโปรชบองซับโลกซิวเฮงสับไงรอนเอานิวยอร์กสหรัฐอเมริก เพื่อเอาโลกซิวเฮงปีกาสลับมือจะมีเงินครวนเต่าเลงเพื่อการเงียกาสมรานเอาแต่เลยเกรจับระหด
การโน้ลูกตายแต่บบัวโกนโลกเอานำเครียเจงตัวสกไทยเพราะส่วนเตรียมนี้หนึ่งเต้าแต่จันพวกไม้กระห้องจะเป็นประกอบหายบักไม้กระห้องเนี่ยพวกยืนจะมาเจาะรูเนื้ออย่างแสนเวทเนียสีใบโดยจะอัดจุกจังหายไอครวนกวาดก่อนหนึ่งเต้าเกสำลับเจียมันขานแต่โกนโกนมันปลอมชื่อตามสมใดกระซะนำเครียในเยธาไม้ไอหน้าก่อนหนึ่งสำลับไม้เครียไอโน่ตั้งปีปีกามาลูกสิวเหงบานมาโนพเทไอภูมิวัดโกเนจับเลเกรเปิดขมายกระห้องเป็นเจจุมเนี่ยเลือระบอบสาธารณรัฐไงดับปรมปีเมษามาเป็นประบุโดยเจษบรมปูเวียเมนตันเฮียนเฟอร์เอาไว้ลูกสิวเหงนลายเต้เพราะเต้าจีมีระบอบนวลจีการนุมูลสมบัติปูขมายกระห้องคางอดอหนึ่งโบเปียตื้อหามูลสมบัติหารอยิมหรือตาเก่าจับชั่วกาปีเซียนุกัดดมไหลกระบาลจำนวน90,000 เรียลมูลสมบัติเจียกันนะผู้มาเพียเปียหยับตื้อบานสู้ตะนวนเจียในพนมปิ้งมวยคล้ายกระไรเจจุมเนธาแต่โลกซีเฮงเธอจัดการอย่างน่านวนเจียบัญเจียเมาธาเธอยกซีเฮงเต่าสำหรับเจ้าเพราะกระบอดครั้งเปียกันดาคายโอสิเพียมาปั้นประมูลโดยจัดสัมปรัมเติมมูลสมบัติจัดเอาไอ้เม็ดเพียงเจียกันนะคุ้มใจเนี่ยสระวัดโกรถโจลขมายกระห้องชนะมาปันบุญโดยเจ็ดสปีหายหนึ่งเกียร์เนี่ยนักโกบาลประจำผู้มาเพียเพียหยับตื้อพองนุตัวโยกโลกสิวเฮงการนุคนเปล่าบรรทับชั่วเฮงมนุษย์บันสมตามจูนตัวช่วยเมลอปุกตัวใบเจอปุกห้ามันอายเต้ากระดอยเม็ดเพียงบันนำโลกสิวเฮงตัดดอกพนมกระเปอร์หายด่ากระจอกไปเลยรถยนต์รวยปรับคนเปล่าชั่วเฮงมนุษย์อายวิลมาเทวินเปลเฮงมนุษย์เงียดาจิงบานประหารมาเพย์ไม้เม็ดเพียงกับบังสำหรับโกนโลกสิวเฮงเต้าไอเงียต่อบังสำหรับโลกสิวเฮงแต่ควันกำรักเหมือนรวยนุสลับเจ้าต่อตีดกัดอยู่กับบ้านโลกสิวเฮงพญาต่อเอาโลกนวลเจียนอพนมปิงไอคลวนซับเม็ดกับเจ้าเนื้อตีเจิงพนมกระเพรนุชั่วเพียงนี่บานเมาสารัฐอเมริการถติดคลวนรุ่ยขนมทงไงดับประบายมีทนนาชนะมาเป็นประบุนรุ่ยเจ็ดสับประบายกาดับเปิลโปดเป็นเจี๊ยตับมาชิมปะโจลหมอกเบาสมอาจับสำรับปุ่ยเปียหยับตื้อเมียนมูลสมบัติเนื่องกระนาดดำบันกระนาดสหกอกระนาดสกคุมนุจนนี้บานเบาสหรัฐอเมริกขนมจำนวนเสียมริงขมายเพียคลวนตุ่มเละเอาเจ้าตามพนมดองร้ายใต้บานไก่ชั่วเจี๊ยพาพนซอตัววิ่งนรัตคอนเนคติคัตจนนี้จะเมเคตกอประจำภูมิเพียเปียยับตื้อเมียนซิดอาจจะยกมนุษย์กรุบกันไล่ขนมภูมิเพียเปียยับเต่าสำหรับบ้านตามเจ็ดจังระบาเวียสนาได้ระบาจนนี้คือบ้านสำหรับขมายอย่างเต็กปีเต่าใบเมินเนี่ยการเดินองกาจัดเป็นจูนเนติเหียนเจ้ากระสุนเนียนเนียของขายบัตรดำบองเอาเต่าตัวสำดักเอาไอศกยุ่มพบาลเนาจิตพนมทิปใดเมาส์กุโกนติเหียนเราองกายกตุตุกมุยดับสันเนาตะเกรียมหัวนุ่มกระเปอโจลตะขนงจำง่ายประหารเชียพรำกิโลเมตรเจาะปีเปลือบัดน้ำบอกไปลิ้นได้มันดอลมโหบอาหารเลยที่เห็นรับปันบานลุยกิจมักจูบประพวนโกนดำใบบานเราองกอมโหบอาหารมิดเพียงนี่บานนำปัวอยู่ที่ตัดเตรียมเสียบังสำหรับเจ้าอ้อรับปันเนี่ยการเนวัดโอตะกี้กัดบานตัวโยโกนสะพรำเนี่ยเต่าสำหรับเจ้าเป็นนุขย่อมเนาตีนุได้เนาไอ้บ่เวลเปิลบานนรีเมียนไตปัวมันเนี่ยเดินลุยรถเจงบำรงเต่าสกเสียมนุคือการพิชนามาเป็นประมุนโดยเจ็ดสับประปีกัดบังสำหรับใส่นุตายเหมือนตันสลับกัดกัดดอกกับเบ็ดเสียดปีจึงแก่ตัวจะได้สะใส่ก็ใส่นุเอาฉับได้ชอลสลับประมุยคิวปนนรีเจ้าปนรีกาณภูมิตังกระสังสรกสันตุขัดกุมปองทมจิตภูมิกำนัดสารลดซอเจียงดับกิโลเมตรเรียนผู้กายจบเลยมวยเริ่มชนำศึกษาเจนรีขมายมาเนี่ยได้บานเจ็บมาชุมศึกษาบัดเพียที่ปีบาดดุบมุนเกี่ยวบังอบานเต้าศึกษาประเทศบรังไฮสเกลเตะโต้งเนี่ยเจียมวยหนึ่งสารลดซอตลอดมาสระขมายวิ่งถอยเจียสัตว์ประจามัดชุมศึกษาปฐมภูมิจำนันตีมุ้ย
ឆ្នាំ 1957 បានទៅបង្រៀននៅវិទ្យាល័យព្រះអតីខេត្តតកែវបានមួយឆ្នាំក៏ផ្លាស់ចេញក្នុងរវាងឆ្នាំ 1955-56 បានជាប់តាក់ទងស្នេហាជាមួយនិស្សិតវេជ្ជបណ្ឌិតលាវធានអឹមជាប្អូនលោកលាវធានស៊ីតែម្ដាយលោកលាវធានអឹមបានប្រឆាំងក្នុងចំណងស្នេហានេះដោយអ្នកគ្រូនេះមានរូបរាងមិនស្អាតស័ក្តិសមជាកូនប្រសាគាត់អ៊ំគៀលជាម្ដាយលោកធានស៊ីក៏ទៅស្ដីដណ្ដឹងកូនស្រីទៅកែឡានឈ្នួលនៅក្រុងកំពង់ធំឲ្យវិញវិបត្តិនេះឯងហើយដែលប្រហែលជារឹសគល់មួយនៃគំនុំសងសឹកចំពោះពួកវណ្ណៈមូលធនអ្នកមានសាយចិនស្រុកខ្មែរសេចក្តីនេះបានផ្ដល់ឲ្យលោកតាប់ហៀកសត្វថ្ងៃរស់នៅរដ្ឋកាលីហ្វ័រញ៉ាជាសាច់ញាតិចិត្តដិតរបស់អ៊ំទៀលជាម្ដាយរបស់លោកលាវធានស៊ីនិងផ្ដល់ឲ្យលោកស៊ឹមគិនអតីតខ្មែរភ្នំដងរែកនិងជាកូនចិញ្ចឹមបើកវងក្រចកអរលោកអ្នកនាងមានតែស្ដាប់ជាទីគោរពរាប់អានសភៅរឿងនរណាជាឃាតករមកដល់ត្រង់នេះវាវិលក្បងអស់លីងទៅហើយបាទវាដាច់ដូចជាព្រោះការបោះពុំខុសទៅតែមានការកែតម្រូវត្រង់ណាមួយព្រោះថានិយាយពីគៀវប៉ុនរីមកដល់ត្រង់ព័ត៌មានដែលបានមកនឹងផ្ដល់ឲ្យលោកតាប់ហៀដែលសត្វថ្ងៃរស់នៅរដ្ឋកាលីហ្វ័រញ៉ាជាសាច់ញាតិចិត្តដិតរបស់អ៊ំទៀលជាម្ដាយរបស់លោកលាវធានស៊ីនឹងផ្ដល់ឲ្យលោកស៊ឹមគិនអតីតខ្មែរភ្នំដងរែកនឹងជាកូនចិញ្ចឹមមកដល់ត្រង់នឹងក៏ដាច់ទៅស្រាប់តែនិយាយពីម្នាក់ទៀតតួអង្គមួយទៀតគឺលោកសឺងុកថាញ់បាទបាទយ៉ាងណាក៏បានជាអានហើយខ្ញុំសូមអានបន្តទៅទៀតបិទវងក្រចកលោកសឺងុកថាញ់ឡើងជានាយករដ្ឋមន្ត្រីមួយរយៈតូចតែត្រូវលន់នុនដាក់ក្របបែកប្រុងសម្រាប់លោកលោកក៏លាឈប់ទៅដោយមានឃាតកម្មជាបន្តបន្ទាប់ព្រោះតែខ្លាចលោកដណ្ដើមអំណាចគឺឃាតកម្មលើរូបលោកសេងសុនថៃលោកអ៊ុំសវុទ្ធនិងដើម្បីកុំឲ្យទៅមុខទៅមាត់ក្រុមលន់នល់នៅចុងឆ្នាំ1974លោកក៏វិលត្រឡប់ទៅរស់នៅឯវៀតណាមខាងត្បូងធ្វើជាទីប្រឹក្សារបស់លោកប្រធានាធិបតីធីវតាមសម្ដីពួកយួនភៀសខ្លួនថាកាលដែលវៀតណាមខាងត្បូងប្រៃនគរត្រូវយួនខាងជើងវាយកបាននោះលោកងឿងវ៉ាន់ធីវបានយកឧត្តមភិកចៈទៅយកលោកសឿងលោកថាញ់ដែរតែលោកថាញ់មិនព្រមគ្រាន់តែនិយាយថាខ្ញុំចាស់ហើយទៅស្រុកគេក៏ពិបាកខ្ញុំសុខចិត្តស្លាប់នៅនឹងស្រុកខ្ញុំចុះកើតជាតិកាលណាច្បាំងជាមួយពួកកុម្មុយនីសទៀតសៀវភៅសរសេរជាភាសាវៀតណាមឈ្មោះវៀតណាមហៃងយដោយគីញាមលឺឡយអានត្រាន់គាន់ទួនក្នុងទំព័រ4445បានសរសេរថាមេដឹកនាំខ្មែរសេរីសឿងអុកថាញ់បានទទួលមរណភាពនៅក្នុងពន្ធនាគារជីហ្វាតាមព័ត៌មានពីជនភៀសខ្លួនថាក្រោយពីយួនកុម្មុយនីសយកបានវៀតណាមខាងត្បូងមកមេដឹកនាំខ្មែរសេរីនេះបានត្រូវគេចាប់ឃុំឃាំងជាមួយក្រុមប្រឆាំងកុម្មុយនីសដទៃទៀតក្រោយថ្ងៃ30មេសា1975លោកសឿងអុកថាញ់បានត្រូវគេចាប់យកទៅឃុំឃាំងស្ងាត់ស្ងាត់ហើយនៅពេលនោះមានគេលួចផ្ដាល់ដំណឹងទៅឲ្យគ្រូសាលោកនៅផ្ទះលេខ38ផ្លូវវូថាញ់ក្រុងភូញឹងយ៉ាឌីងក្រោយពីនោះមកក៏បាត់ដំណឹងសូនជាងតែម្ដងក្នុងឆ្នាំ1977ដដែលពួកនគរបាលកុម្មុយនីសបានឲ្យគេយកដំណឹងទៅប្រាប់ក្រុមគ្រូសាលោកដើម្បីផ្ញើរបស់បន្តិចបន្តួចមកលោកដល់ថ្ងៃទី9សីហាឆ្នាំ1977ដដែលពួកនគរបាលកុម្មុយនីសបានទៅដល់ផ្ទះហើយប្រាប់ថាលោកសឿងហុកថាញ់បានទទួលមរណភាពទៅហើយកាលពីថ្ងៃទី8ខែសីហាឆ្នាំ1977ឲ្យក្រុមគ្រួសារទៅយកសពមកបញ្ចុះថ្ងៃទី9សីហាក្រុមគ្រួសារបានទៅទទួលយកសពលោកសឿងហុកថាញ់មកតម្កល់បណ្ដោះអាសន្នក្នុងទីវត្តខ្មែរតូចមួយនៅក្រុងភូញើងផ្លូវត្រឿងតាន់ប៊ូប្រងបុជាធ្វើបន់ជូនកសលឲ្យលោកតែពួកនគរបាលកុម្មុយនីសចូលមកអុកលុកធ្វើឲ្យចលាចលនៅកន្លែងនោះវាសាកសួររោគច្បាប់អនុញ្ញាតនាំសពនិងបុជាសពពីក្នុងរវាងខែឧសភា1977ប៉ុលពតបានឲ្យសម្ដេចប៉ែននុតមកស្នាក់នៅក្នុងវត្តគោលើកត់លោកតាសូចិតមួយរយៈប្រុសប៉ុលពត
ត្រូវការធ្វើការបោះសម្អាតផ្ទៃក្នុងស្នូលដឹកនាំបកកុម្មុយនីសខ្មែរដែលមានខ្លះប្រងធ្វើរដ្ឋប្រហារមាននិន្នាការយួនការនោះខ្ញុំបានត្រូវមេក្រុមបញ្ចូលឲ្យទៅធ្វើជាជាងក្នុងរោងជាងប្រចាំឃុំវត្តគោបានមួយឆ្នាំហើយគណៈឃុំឈ្មោះយានបានឲ្យខ្ញុំទៅជួសជុលទូទឹកកកមួយសម្រាប់សម្ដេចប៉ែននុតប្រើប្រាស់ពេលធ្វើរួចហើយបងប្រុសគណៈឃុំយានបានខ្សឹបសួរខ្ញុំថាតើស្គាល់ទេនរណានឹងដោយមានការទុកចិត្តព្រោះខ្ញុំធ្លាប់បានទៅជួយថតបុណ្យសពជីដូនមិត្តយាននេះក្នុងឆ្នាំ1971ខ្ញុំក៏ឆ្លើយតបវិញថាគឺសម្ដេចប៉ែននុតបានចាប់ដៃរលាក់លាជាមួយខ្ញុំទៀតផងហេតុដែលពលពតឲ្យសម្ដេចប៉ែននុតមកសំណាក់ក្នុងវត្តគោមួយរយៈនោះគឺកុំឲ្យទៅមុខទៅមាត់ពួកគេព្រោះមានទំនាស់ផ្ទៃក្នុងបកពលពតបានធ្វើការបោះសម្អាតយ៉ាងសាហាវបំផុតក្នុងសម័យធ្វើមីទីងបកកុម្មុយនីសក្នុងខែមេសា1977នៅស្តាតអូឡ িম ពិកនោះលោកហ៊ុយនឹមបានឲ្យយោធាដៃត្រង់ឡើងពីខាងអាងហែលទឹកបំរុងនឹងបាញ់សម្លាប់ប៉ុលពតដែលអង្គុយនៅវេទិកាទល់មុខតែជាអកុសលពួកយោធាស្មោះត្រង់ពួកចក្រីចាប់បានរួចហើយទៅមានការបោះសម្អាតផ្ទៃក្នុងបកក្នុងឆ្នាំ1977នោះនឹងការសម្លាប់រងគៀលពួកយោធាក្បត់នៅភូមិភាគបូពាទឹះនិងអូដរទឹះរួមជាមួយនឹងប្រជាជន17មេសាសឹងតែទាំងអស់ផងលើកលែងតែតំបន់ស្វាយ័តក្រចេះស្ទឹងត្រែងចេញលោកហ៊ុយនឹមនិងប៉ាពួកមានទីវអលនួនខឿនអ្នកនិពន្ធសភៅដំណើរឆ្ពោះទៅទិសខាងលិចឬឥណ្ឌូចិនឆ្នាំ2000ជាដើមបានត្រូវគេចាប់យកទៅធ្វើទារុណកម្មសួរយកចម្លើយក្នុងគុកទួលស្លែងអតីតវិទ្យាល័យពញាយ៉ាតរួចក៏សម្លាប់ចោលជាបន្តតាមព័ត៌មានខ្លះថាលោកហ៊ុយនឹមបានយកស្លាប់ព្រាបាក់ចាក់ឆ្កឹះសរសៃកដៃធ្វើអត្តឃាតព័ត៌មានមួយទៀតថាពេលពួកឆ្មាំគុកបណ្ដើបំរុងយកទៅសួរចម្លើយដើម្បីជៀសវាងការឈឺចាប់ដោយទរណកម្មយ៉ាងសាហាវនោះលោកហ៊ុយនឹមបានលោតចុះពីអាគារចិនលើមកដីបាក់កស្លាប់ទៅ3ក្នុងឆ្នាំ1976គណៈឃុំយានបានឡើងជាគណៈស្រុកសង្កែគេឲ្យឈ្មោះយេនអតីតគ្រូសូតវត្តកំពង់សេម៉ាឃុំវត្តគោធ្វើជាគណៈឃុំវិញអាគណៈឃុំយេននេះបងសម្រាប់ខ្ញុំជាច្រើនលើកលើកទី1ក្នុងឆ្នាំ1976លើកទី2ក្នុងឆ្នាំ1977ពាក់កណ្ដាលខែកុម្ភៈដោយឲ្យមេពេជ្ឈឃាតជាប្រធានឆ្លូបឈ្មោះឌឿនពេជ្ឈឃាតប្រចាំឃុំវត្តគោមាន3នាក់គឺអាឌឿនអាមឿននិងអាពៅយកម៉ូតូហុងដាមកដុបខ្ញុំពីរោងជាងច្រាំងបាក់ទៅក្នុងពេលយប់ម៉ោង8ពួកជាងទាំងអស់គ្នានឹកថាខ្ញុំត្រូវស្លាប់ហើយព្រោះបើអាឌឿនមកយកនរណានោះមិនដែលឃើញអ្នកនោះបានវិលត្រឡប់មកវិញសោះឡើយគណៈគុំយានចង់ធ្វើខ្ញុំស៊ីតែគណៈស្រុកយានបានហាមមិនឲ្យប៉ះពាល់ខ្ញុំចំពោះខ្ញុំម្នាក់ទុកឲ្យកាត់មើលផ្ទាល់តាមសម្ដីអ៊ំតូចឈឿនឬជាឪពុកមីមិត្តយាននិងជាឪពុកលោកតូចឈួងអ្នកនិពន្ធសភៅបាត់ដំបងសម័យលោកម្ចាស់សប្ដងរស់នៅវត្តគោក្រោយពីជាប់គុកហេងសំរិនអស់8ឆ្នាំដោះលែងមកវិញក្នុងឆ្នាំ1988ដោយការគាបសង្កត់ពីអង្គការនិរទោសកម្មអន្តរជាតិមក Amnesty International មួយទៀតដោយខ្លួនខ្ញុំនៅមានប្រយោជន៍សម្រាប់ជួយអង្គការឃុំក្នុងការជួសជុលវិទ្យុជាពិសេសម៉ាស៊ីនភ្លើងជាដើមអាឌឿនវាដុបខ្ញុំសម្ដៅទៅផ្ទះមិត្តយែនផ្ទះទី2សម្រាប់សម្លាប់នៅក្នុងចំការក្រូចខួសរោងជាងទៅលើត្រង់រោងម៉ាស៊ីនកិនស្រូវវាឲ្យខ្ញុំនៅទីនោះអស់ជាង2ម៉ោងក្រោមផ្ទះមិត្តយែនឯពួកវាគិតតែពីជជែកគ្នាពីនេះពីនោះមិនរវីរវល់នឹងខ្ញុំសោះឡើយខ្ញុំភ័យប្រលឹងនៅចុងសក់នឹកគិតថាតើពួកវាចង់ធ្វើអ្វីមកលើរូបខ្ញុំជាង2ម៉ោងក្រោយមកទៅគណៈឃុំយេនប្រាប់ថាឲ្យខ្ញុំមើលជួសជុលវិទ្យុម៉ាក់ហ្វីលីបមួយដែលមិនលឺសោះមិនលឺព្រោះវាដាក់ថ្មបញ្ច្រាស់ចាប់ពីនោះមកវាឲ្យអាឆ្លូបក្មេងកញ្ឆោតច្រមុះម្នាក់តាមខ្ញុំជាប់ចាំលោបស្ដាប់តើខ្ញុំមាននិយាយអ្វីពីនយោបាយពីសង្គមចាស់ដោយវាពួនធ្វើជាដេកនៅលើផ្ទះ
ไอ้ขย่มถือการจมูกปวดอยู่เวชชนใบบุญเนี่ยเราขังกล่าวแต่นู่หนึ่งโลกตามดานแกล้งขย่มสตาร์บิชุสมเด็จสหรัฐอเมริก VOA ไอ้ขย่มเราแต่สตาร์เรยุบขนงมุ่งได้เอาเคลียร์มาเนี่ยจำมาทวีรุ่ยซำในเย่ปราบปอดเมียนชิกรายไอ้ประดับสตาร์นู่คือเทอร์ปีสมบ่อประอบเปรงกลาเมียนไดโกลรุ่มสายบบีนไดช็อตเมดดอมไอ้กบาลไดโกลเลยเอาจิตสมบ่อได้ประอับเปล่งกุลารูปสวานุได้โยกสมบ่อประอับนุตัวจีอันดาห์เอาลือโซแต่มาดองตายตลอดดับจบหนึ่งประชีเติบลือไอตัววิจูนุติสาวขมิ้นสมบ่อเตเป็นไงเมื่อเต้าโดยเจตุกสำหรับได้โยกเครื่องหมอกจัวจุลดิฉันยังเทวตาระเบียดนี่ตายอาชโลกไม่นุจับสนักยังเหมือนบานยังบานโยกกับติกเบืองตัวโรยจุ่มวิ่งโรงเชียงบรรทุกขยมเกงโรงเฟือกึ่งเพลิงซังระยุบขยมหรือโซเจิงอาชโลกเวียมเอาโรคโลบสดับนึงตามด่านขยมเจิงวิจันเลื่อมใบกระเบื้องทัวอหรือโซแล้วที่ใบน้องดามคายกากระดาชนามาปันประมูลโรยจัดสับประบายกลายดาปัวนิรได้หมอกกันกับคุ้มวัดโกหายหายจับมูลสมบัติหนึ่งปัวเปียยอบตื้อเราทั้งไงที่ดับประบายมิถุนามาปันประบุนโดยจัดสับประบายเก็บบันเอาช่องตรับมาเนื้อภูมิเวงช่วยสร้างโรงด่าเสาวัดโกวิเอาอัดสลบเมงมาเนี่ยสเปย์กับเพลิงการบินหมอกดุบกองโยกย่อมปีเลือบเตะเปลยุบเงื้อเมาประบายนายขมิ้นเอาดำนังประปนช่ำซ้อสำดาวตะขนงปาริเวนวัดโกวิเอาช่วยจูดมาซินเพลิงตะขนงวัดโกดัลโค้ดเทอร์รุ่ยเมาเชียงตะปีอัตรีดมันดังจะยังน่าเติมเวียจูนช่อมตรับออกแต่วิ่งเรื่องล่างเนี่ยภูมิรวยสับสู้ประพันช่อมท่าตาอย่างน่าแต่หายและชโลกเวียมาโยกเติมไปหยุบไม่นุ่งประพันช่อมมันปรับตะปูเกวิ่งท่าช่อมมันไอเต้ให้บานตรับออกแต่วิ่งหายเย่ก็ช่วยอ้อกรูปกรุบเหนียไงมุ้ยช่อมมันจำกรอยนุ่มมันเต็กเปลือกตรับออกปีสองโรงดัดเสวิ่งช่อมพลิกดอกแวนตามโยบเปียดาโรโฮดหมกเตะอากณะคุมทำไมชโมเมียจีกังมาเคยช้อมก็ชบกองให้ใส่จุ่มตีลธาเยอะเนื้อเปียแวนตาเมื่อแต่กองใส่ทีอันนี้บานแต่เทอร์ซีผู้เชียงได้จมูกเชปิเซบองเมลสมิธโอนไทยนวลเชียบานช่วยเป็นโยธาช้อมงงเง็ดบานเป็นเปียแวนตาคือเมื่อมันเคยเต้เติร์ฟเวียพร้อมเลงช้อมเมียนจางเขียนได้สลับโปรตเปแวนตามีโยบโดยจุดยอมนี้บุญชีวภีร์ประชีจนคุมวัดโกกราบระบบปลโปรตบานกรันบันเต็กมันเซาอัดนะไปเต้บาฮอยนะตรมบบอริวท้ายมันเมนสัตตตึกโดยดมบอนต่อเตียนุลาอิประชีภูมิกำนัดนวลเชียหายเมียนมาได้นวลเชียรอนอพองไปเคยกลุ่นเขมรได้อัดเคลียนควาจีดโปรตีนชื่อได้เคลียนทำเชียบานุอมเปียงเจมไดนวลเชียดานเมียนจุ่มเนื้ออย่างมุดมั่มหรือพุทธศาสนาโนบานดะบดาสาโกนประกอบนักย่อมบานลือพเตอร์ลงตะเจียธาตึกในโกนเขมรถึงอ่อนนี่สมเอยไอ้นวลเชียตัวเจียพอลกรรมสำหรับเชียนมุกมุกกุฏิเปิลเกยโยเงียดเม็ดโกนขมุยก็เตาสำรับโดยเจียเจ้าประสาอมคำชั่วโมงพลาอาทิตย์เนี่ยบางยนห้อตุ่มเละกระบายหนึ่งพระโอนคว่งอาทิตย์โกยจะดามนุมาได้นวลเชียบันดาบันดาซาส้มออยโกนกวัดหนึ่งระบบปรีฟไซนี่ระเลียฉับฉับเต้ากรองชนะมาเป็นประมวลโดยเจ็ดสับประปีเปลนวลเชียมาเลยมาได้จนนี่บันออยมาได้เรือรุ่งได้ดาซานจีโดนจีตาเจ้าหายปูถาองกาชบออยเชื่อแบบนี้ต่อตัวที่ไรสมจมเรียบทาอมเปียงเจียมาได้นวลเชียบานตะตัวมรณะเพียบหายขนมชนามอปันประมูลรอยแปดซับได้สาจุ่มงื้อขมิ้นน้ำเพียบบาลปรำเปลดาลปูขมายกระห้องกี้ประเจียจนเจงปีวัดโกกาลกองเตบยวนโจมฉลียนเปียนโยกสลกขมายนู้ตามมกบานตามสาสูเนี่ยสลกโรคเยปียงประหารเจียนวลเชียบานเอาโรคมาได้ระบกี่หายแต่การนู้ยีเปียงบันกรานปูนสมงำนกน้องจุ่มกาเจ๊ซุปทรุบกรอยเตะรุ่ยใบทงไงกรอยเมาส์ก็ลุยรถเจงหมกสาบัดดมบองแต่เมียนกองตบยวนเนาเปียปิงประมุยเปิลจิตยวนโจชลินเปียนสกขมายนู้ขณะสกเย็นประปัวนิรไดจับคุมประบันไดอ้อยมิดเย็นหนึ่งประปวนชมวเปิล
อดิตคณะคุมวัดโกรถจูเปรย์จะมวยสลบเมย์ปิจิกีชมัวอาเดือนอาเมื่อนหนึ่งอาเปาคณะสกเยียนลือถาเราปวดนิรได้ยกตะคุมนักน้องกูเฮียพนมสมเปาក្រោយដែលពួកវាដកថយសំដៅទៅជាដែនថៃប្រចាំទៅយូរនោះពួកវាបានគប់ក្របបែកចូលទៅក្នុងគូហៀភ្នំសំពៅសម្រាប់អស់ពួកអ្នកទោសរាប់រយអ្នកឈាមកកក្រាស់ចិត្តមួយទឹក7ក្នុងឆ្នាំ1977ក្រោយដែលបានឲ្យនួនជាកាន់កាប់ជំនួសនាយទីលេខាធិការបកមួយរយៈនោះប៉ុលពតបានដើរធ្វើទស្សនកិច្ចស្ងាត់ស្ងាត់គ្រប់ខេត្តដើម្បីយកការពីពួកគណៈភូមិភាគនានាតើស្មោះត្រង់នឹងអង្គការឬទេពេលខ្ញុំកំពុងមានទឹះជួសជុលម៉ាស៊ីនបូមទឹកថ្មីចាស់ដូរស្រូវជាមួយកូរ៉េខាងជើងនៅកំពង់មុខវត្តកំពង់សីមាខាងលើវត្តកោនោះប៉ុលពតបានជិះរថយន្ត Jeep ឃ្លុំមុខនឹងក្រមាមិនឲ្យគេស្គាល់មកមើលការដ្ឋានបូមទឹកកំពង់សីមានោះខ្ញុំដែលកំពុងជួសជុលម៉ាស៊ីនដល់គម្រក់គ្មានគុណភាពបន្តិចសោះនោះបានមើលឃើញមុខមេឃាតករនេះពីចំហៀងខាងស្ដាំ8លោកឧត្តមសេនីយ៍សំគឹមឈុនបានគិតចេញបន្លំខ្លួនជាមួយជនជាតិយួនលើកទី1ដែលប៉ុលពតឲ្យវិលត្រឡប់ទៅស្រុកយួនវិញនៅចុងឆ្នាំ1975ពេលឡើងកណូតនៅមុខវាំងភ្នំពេញសាស្ត្រាចារ្យបរិញ្ញាម្នាក់យីយុនដែលជារនុកក្នុងខ្មៅក្រហមនិងជាអ្នកត្រួតពិនិត្យពួកយួនធ្វើមាតុភូមិនិវត្តនោះបាននិយាយថាខ្ញុំដឹងថានៅលើទូកចំឡងនេះមានអ្នកធំខ្មែរម្នាក់តែសូមលោកអញ្ជើញទៅឲ្យបានសេចក្តីសុខចុះហើយខ្លួនខ្ញុំក៏មិននឹកស្មានថាពួកខ្មៅក្រហមនឹងអនុវត្តអំពើខុសខើបែបយ៉ាងនេះដែរសប្តាហ៍ថ្ងៃលោកឧត្តមសេនីយ៍សំគឹមឈុនប្រណៅរដ្ឋកាលីហ្វ័រញ៉ាគឺបានរត់ចេញពីស្រុកយួនខាងត្បូងតាមទូបាទក្រៅពីនេះជាច្រើនទំព័រសតើជាបញ្ជីរាយនាមរបស់អ្នកដែលមានតកតោនៅក្នុងរឿងនេះខ្ញុំសូមមិនអាននេះព្រោះវាប្រមេមសម្បានពេកបាទសូមបញ្ចប់អំណានថ្ងៃនេះតែប៉ុណ្ណេះចុះបាទចាំថ្ងៃក្រោយខ្ញុំនឹងបន្តអានជំពូកពិសេសបាទស្ដីពីកម្មវិធីស្ថាបនាស្រុកខ្មែរសម្រាប់ថ្ងៃនេះសូមអរគុណលោកអ្នកនាងដែលតាមស្ដាប់និងជម្រាបលាបាទអរលោកអ្នកនាងមែនស្ដាប់ជាទីគោរពរាប់អានមុននឹងជម្រាបអំពីសេចក្តីព្យាយាមរបស់កូនយើងក្នុងការចោះទៅជួយសង្គ្រោះមេដាកម្ពុជាខ្ញុំសូមស្រង់យកព័ត៌មានពីក្នុងស្រុកមកជម្រាបបន្តិចទៅចុះក្នុងចិត្តនឹងក៏មិនចង់ដឹងរឿងនៅស្រុកខ្មែរប៉ុន្មានទេព្រោះកាលណាបានទទួលដំណឹងពីកម្ពុជាខ្ញុំតែងតែតបប្រមល់ខ្វល់ខ្វាយរោគសេចក្តីស្ងប់មិនសូវបានបាទព្យាយាមធ្វើឧបេក្ខុងឯបេក្ខាឯងគេនឹងដែរតែក៏ពិបាកធ្វើព្រោះតែថាបើមិនតាមស្ថានភាពស្រុកទេខ្លះទេវាក៏ដូចជាមិនត្រូវរឿងតែសាររឿងរបស់កូនយើងគឺធ្វើយ៉ាងណាជួយស្រុកកំណើតកូនយើងជួយស្រុកកំណើតរបស់ម្ដាយឪពុកយើងបាទបងប្អូនកសិករនៅស្រុកកណ្ដាលស្ទឹងខេត្តកណ្ដាលគណៈនេះកំពុងតែប្រឈមនឹងបញ្ហាត្រូវពួកអុកញ៉ាអុកញុកនឹងច្បាមដីស្រែរបស់ពួកកតរាយបាទចាប់ពីរដ្ឋាភិបាលឌីរិឆានរបស់អាខ្វាងបានប្រកាសគម្រោងអភិវឌ្ឍន៍មួយដ៏ធំតម្លៃប្រមាណជា1,500,000,000ដុល្លារឬផ្ទៃដី2,600 ហិកតាក្នុងស្រុកនេះកាលពីពាក់កណ្ដាលខែមករាកន្លងមកគម្រោងសាងពលានយន្តហោះទំនើបថ្មីចំនួនពោចន្ទងនោះនឹងប៉ះពាល់ដល់ជីវភាពរបស់បងប្អូនខ្មែរប្រមាណជា300គ្រួសារដែលបានអះអាងថាពួកគាត់រស់នៅក្នុងតំបន់នោះ20ប្លាយឆ្នាំមកហើយខ្លះក៏លើសពីនឹងទៅទៀតហើយតុលាការក៏ធ្លាប់បានកាត់សេចក្តីឲ្យពួកគាត់ឈ្នះក្តីក្នុងតំណាស់ដីធ្លីកាលពីឆ្នាំ2006-2007ព្រមទាំងសន្យាថានឹងចេញប្លង់រឿងឲ្យផងយេប៉ែអុកញ៉ាសៀងច័ន្ទហេងអះអាងថាខ្លួនបានទិញដីម្ដុំនោះតាំងពីឆ្នាំ95-96មកម្ល៉េះ
តែអ្នកភូមិបានចូលមកតាំងទីលំនៅនៅក្នុងដីរបស់អ្នកស្រីនឹងក្រោយដែលក្រុមហ៊ុនហេងវឌ្ឍនារបស់គេបានធ្វើផ្លូវចូលទៅក្នុងដីនោះហើយក៏មានសង់ទំនប់មួយទៀតផងក៏ប៉ុន្តែអ្នកភូមិបានអះអាងថាពួកគាត់បានមករស់នៅធ្វើស្រែចម្ការនៅលើដីនេះតាំងតពីទសវត្សរ៍ឆ្នាំ80មកម្ល៉េះគឺតាំងតពីមិនទាន់មានថ្នងមានថ្នល់អីនោះបាទហើយសាលាដំបូងខេត្តកណ្ដាលកាលពីឆ្នាំ2006 2007ក៏បានកាត់ក្តីឲ្យអ្នកភូមិឈ្នះហើយក៏មានការចោះទៅវាស់វែងចែកដីនិងចែងប្លង់ទន់បាទមិនឲ្យប្លង់រឹងទេតែឲ្យប្លង់ទន់បាទចំនួនដណ្ដើមដីធ្លីគ្នានេះមានរហូតមកដល់ឆ្នាំ2009ទៀតពេលដែលពួកសន្តិសុខបានបាញ់ទៅលើអ្នកភូមិដែលធ្វើការតវ៉ាបណ្ដាលឲ្យមានជនរងគ្រោះ3នាក់បាទយោងតាមកាសែតភ្នំពេញប៉ោះឥឡូវហ្នឹងកាលបើគម្រោងសាងវិលកប៉ាល់ហោះបានត្រូវប្រកាសជាផ្លូវការហើយគឺច្បាស់ជាមានការអភិវឌ្ឍនៅម្ដុំហ្នឹងនៅក្នុងតំបន់ហ្នឹងហើយទៅជាទីផ្សារបាទទីប្រជុំជាន់សំខាន់គឺមិនមែនមានតែយាយប៉ែអុកញ៉ាសៀងចាន់ហេងតែប៉ុណ្ណោះទេដែលបានលូកដៃចូលមកកកោរឿងសិទ្ធដី3នៅកណ្ដាលស្ទឹងក្រុមហ៊ុន OCIC របស់មេស៊ីមេរតពន់លុយពីកាណាដាពុងខៀវសែដែលមានអាខ្វាងជាខ្នងធំឲ្យនឹងក៏មានដីនៅនោះរដ្ឋមន្ត្រីក្រសួងទេសចរមេស៊ីថោងខុនក៏មានដីនៅនឹងឧត្តមសេនីយ៍ផ្កាយ3ដួងហេងអភិបាលរងក្រុងភ្នំពេញកើតឆែអភិបាលខណ្ឌជ័យចង្វាខ្លាំងហួតដែលជាទីប្រឹក្សារបស់ខ្វាងផ្ទាល់នឹងតាមទៀតសុទ្ធតែមានកម្មសិទ្ធិលើដីធ្លីនៅទីនោះក្រៅពីនេះអាឧត្តមសេនីយ៍ចៅផ្កាយ4កុនគីមក៏មានដីនៅទីនោះដែរគឺមានដីជាប់នឹងដីរបស់យាយប៉ែអុកញ៉ាសៀងចាន់ហេងដែលសារអ្នកទាំងពីរនឹងគឺជាដំឡងនឹងគ្នាបាទរឿងទាំងអស់នេះគឺជារឿងអាយុជីវិតសម្រាប់អ្នកភូមិជារឿងលុយរឿងកាក់ប្រាក់កម្រៃកាន់តែច្រើនឡើងរបស់ពួកអន្ទ្រឹសអន្ទ្រឹសដែលបានដឹងពីគំនិតត្រៀមធ្វើពលានយន្តហោះនៅកណ្ដាលស្ទឹងនោះអ្នកភូមិភាគច្រើនបាននិយាយថាបើចង់បានដីត្រូវតែបង់លុយគេមិនប្រមងាយងាយនោះទេដូច្នេះរឿងបង្កក់បរិយកិលាសំបុកចាបប៊ូលឌីងអីហ្នឹងក៏នឹងកើតឡើងទៀតនៅឯខេត្តបាខេត្តកណ្ដាលច្បាស់ជាមានរឿងក្តៅក្រហាយទៀតហើយបាទតំបន់មិននិយាយពីបង្កក់អ្នកស្រីទេវនីដែលត្រូវកាត់ទោសឲ្យជាប់គុក30ខែគឺ2ឆ្នាំកន្លះពាក់ព័ន្ធនឹងការតវ៉ារឿងដីធ្លីបង្កក់នៅមុខផ្ទះអាខ្វាងក្បែរវិមានឯករាជ្យកាលពីឆ្នាំ2013នោះម្សិលមិញពុំបានទទួលការអនុញ្ញាតអសូរឬយុត្តិធម៌អ្វីពីតុលាការកំពូលទីញមោនោះឡើយរឿងនេះវាប្រកាសជាអញ្ចឹងហើយអ្នកស្រីទេវនីត្រូវបង្ខំចិត្តឃ្លាតឆ្ងាយពីបុត្រីទាំងពីរនិងម្ដាយជរាដែលឈឺផងពេលនេះមួយឆ្នាំជាងទៀតបាទសម្រាប់នឹងរួចផុតពីទោសទណ្ឌដែលចៅក្រមតុលាការកំពូលសប្ដងនេះមិនដឹងជាមនុស្សរបៀបណាទេវាលំអៀងយ៉ាងច្បាស់កលែតដោយសារថាពួកអាសន្តិសុខសាលាក្រុងដែលចោតអ្នកស្រីទេវនីថាបានបញ្ជាឲ្យបាតុកតដៃជាមួយនឹងពួកវាធ្វើឲ្យពួកវារងរបួសស្អីហ្នឹងពុំមានភ័ស្តុតាងអ្វីទាំងអស់រូបថតក៏គ្មានវីដេអូអីក៏គ្មានទាំងអស់គណៈដែលខាងបាតុការីនីឯនេះទេដែលរងរបួសមានអ្នកស្រីម្នាក់ហ្នឹងត្រូវរបួសមុខហើយពួកអាសន្តិសុខហ្នឹងបានឆ្លៀតឱកាសច្បាច់នោះច្បាច់នេះទៀតផងបាទកាលនោះមានបាតុកោប្រមាណជា70នាក់បានធ្វើបាតុកម្មតវ៉ារឿងដីធ្លីនៅបង្កក់ហើយនឹងទាមទារឲ្យដោះលែងអ្នកស្រីយន់បុប្ផាដែលត្រូវចាប់មុននោះមានសន្តិសុខប្រមាណជា200នាក់បានចេញមក
เรียรังมันเอาดาตกไว้เจ้าระบาอักวางดำไปเอาหยัดตัวเวียบาเรื่องนี้เขียนประยายเอาไว้หนึ่งตัวตัวว่ากรุบกระซ่วงมันที่สถาบันในระบบจังไรระบบปุตชานุลาอย่างดังได้ท่าเจ้าอยุดแต่ทอปิงตีเวจังเฟิร์สไอกบาลได้เพราะเวียเมียนอำนาจบาปเดมิเอสในปีออกเกตกรรมระบบปุ่กขมายวงเวงเพลวนพนมปิงคือเรื่องนำเจนเชอร์ขมายต่อสกยุ่นบ่าเมนทารัฐาบิบาลทมิลเวบานประกาศมาดองให้มาดองติดถ้ากากับบำพลายเชอร์เปรย์ขนองตรงตรีทอมทอมบานเร้วบันจับแต่หายนุ่งก็ได้โยงตามติ้นในปีค้างกระซ่วงก้อยระบบยุ่นบานบางไฮทานในชั้นปีปันดับรมปีกันลองตัวนี้เชื้อฮุบมวยไซน์ประมวยเมินใบปอนจัดสมวยหมัดกิบดำไล่ไซส์สมเลียนดอลลาร์บานเตาหนำโจปีกัมพูชีคือการล้างมาเพย์มวยเพียร้อยมาเปรียบเทียบตัวหนึ่งชั้นปีปันดับประมวยจำนายไอเชื้ออาเชื้อบันเตะปู่จังไรนาวนกโกรุมดูลรอปู่อันรอคว้างบานนำเจงเตาสกยุ่นการล้างดอลตะจิตหกสับเพียรอยคือหลอกขนมดำไล่เมื่อร้อยเจ็ดสบายเลี้ยนดอลลาร์ไอ้อ่ะลุยนึกว่าเต้าหน้าอ๋อเป็นโจลรัดโจลไอ้ซะนี่คือจิกาพลันแตงกันดาลไงตรังแต่มาดองลุยในเนียงลานทมทมเวดดักเชอร์โจลเต้าไอ้เวทถ้วยจะเมื่อมันเคยการลุยน้ำเชื้อฮุบเชื้ออาดาบันเตะเจงขนมปาริมาณจานแบบนี้ถ้วยบ่าอักควางเวียก็หอบไปพุ่มโลกทำเมียนบ่มรามห้ามนำเชยเจ๋งใส่พันเวียนึงกระดาษการนี้บังฮานทาอาควาเวียดดังเรื่องบ่าเวียดดังแต่เวียมิดเพนเอกโตลรบเวียเอาพวกกรมหุ่นหนึ่งออกยาออกยกรบเวียบันต่อโรคซีนำเชยเจ๋งเอ็ดช็อปโชบ่าประสันจะไปจังฮาเมนเตนุเวียบัดปรุงแดนกับบานบันไตปะเปิลเลยบานแต่หายปลัวท้าสกไม้วิจิรบอลยุ่นเรื่องเนี่ยกาเปียเปรย์เชอร์ใบเนี่ยเราติฮีนรบอลวิบันสลับหนึ่งก็ผมเมนจะเรื่องเอาไว้กูไอจำไล่ไล่ปีปลัวเรื่องนี้วิจิเรื่องทอมเวโรซีจมุ้ยหนึ่งยุ่นบ่าตาดอลเปิลขมายเนี่ยสนาฮาจีดกราวลางไฮรีเนวบ่าแต่จำเตอร์แต่สกไม้คติกออฮารุลีคลายเตอร์เชียสมดซัดหรืออย่างน่ากูเอาอย่างนั้นโกนขมายสมัยน้องเปรอนาคตนะบ่าอารมณ์เนียงเม็ดเนสตับชิตีกรุบกรับอ่านยืงชบาจีมันจำอยู่เตี้ยเต้มันอาจจำอยู่เตี้ยพองพี่เพราะยมนี้ก็อายุจันสมุยสายคันสายตาหายตาโนเมียนชีวิตรอนอบานประมาณชาวตีนโครงการเฟอร์วิชูนี่มาออกจิจารันฉน้ำหายนึงยมบานจูบมนุษย์มือจำนวนดาวอาอางปรับชมธาพวกเกนึงคือเจียบารมัยองโกคลาธาเจียวิญญาณอวตาเปรวิชนุคลาธาเจียบารมัยใจวรมันแต่ที่ผมพอดก็กระลงแฉมเคยเฟิร์สไอบานต่างอ้อบานบานต่างก็ห่อจำบัตดาโรมาอยู่ไอเมื่อเต้ามันคอปีเจนลีกับปีสวายโรคประบาดทำมึกหนึ่งเต้บาดสมกุมทาขยมสรวดเบา gullible คือฉับเชื่อเงี้ยกี่เบาหนูเมนเทนขยมเวียก็ไอจังเมนุ่งพวกขยมฉับตุกเจ็บมนุนะตามมาดองนี่สมเจอหมอกสดับบกกลรูปนี่จมุยขเนียหายพิจารณาจมุยขเนียตาตาบรอมาจ้าสมเลงแต่ขยมหนึ่งจะจูนโดนในเนียงสตับนี้จะเมเบาเมนหรือเมนเมนบ้านโลกสามเซกมาเนี่ยสรกไรกับบ้าชายตะเกาแต่ขยมมันสลับสกอลมันสลับจูบหรือแต่สำเลงดังแต่เรื่องแต่โลกไตก็บ้านโจลมักน้องรงวงชีวิตระวังยมบ้านโลกบ้านซ้อมมักยมจูบสับสายกลุ่มเฮิร์นระวังโลกแต่ปันหนึ่งการสายตอบแต่หนึ่งจมงอลระวังพวกเนี่ยวิทยาศาสตร์ดารารูปดารารูปวิตูหนึ่งโลกกระเทียบวิตูเนี่ยนี้อันปีดามกำนาดในบิ๊กแบงคือกำนาดในภพจักรวาลดาแผ่นได้ยืงเปรียบบานแต่หนึ่งอักซ์ขนองมหาสากโกโน
บางเช้าบานสนับโลกสามเซกุมาในเย่หายโลกในเย่จานะผู้กายในเย่เมนบานในเย่มาดองรับเมาพยมจำบักเราแต่สมบัญชบรักเมียนเปิลสนับบ่าเราเพื่อกาเราทั้งไงลำใบเรียบจำกาสายวิจุมือนี่บ่าการบาสนับโลกในเย่หายก็กิดถาพยมบานจูบจมไหลจะนึงปรสนาระบอกก่อนเจอหายแต่นำคะแนนสู่ทากาลหน้าดังบานจูบเนี่ยสจังบองบัดหรือบังเบ็ดไอ้นึงบ่าดับวงเขยิมสมรมฤทธาทำไมยังสับไงเปรียบบานตอนหนึ่งวงดมเรดลอดเมียนคลาวมาคลาวคือเมเวจมบองเนาะยังจวลขณีคำขณีจันขณีหายสตรอรบอยยังเวียก็อังกุยซายผู้เวียชาหน้าเวียจำแต่ดิกเนี่ยนาดเมียนและขนาดละอประปีหายคลายตัวเจียมไม่ดังน้ำบานคือเวียกระดิกจาวโดยเวียบานกระดิกโดยแกมเลยจะได้เวียบังการเมดาวต่างอ้อสัตว์จิตกะมนุษย์จิตมิลจิตใบซาดโดยจิตอาควางโดยจิตปลุกปลดเที่ยวสมพรเอียงสรีหรือสไตเซียนุไอ้มากรุบกรองขมายอาเมเมต่างอ้อนี่เวียขมิ้นซลขมิ้นทัวไอ้นักนองคลุนตลอดแต่ซ้อบ่ามันท่าปูเวียสมเปียเปรียเตวัดสร้างวัดโดยอยากวางนั่นคือไอ้ไอ้เธอบนโดยนั่นปัตตาเมนเทนเวียเก็บปิลมหาปิลธรรมดองขมิ้นเซลขมิ้นทอยตีพวกเมย์ดังนำขมายบาเมนชกุดจะห่วยสไรยุนกับไรกาควาสจัตถัวขมิ้นตัวสบารมัยนกนองครุ่นบ่าบอกต้นไปนี่ยังเน่าแต่รวงจำระบาดทำมึกให้มาช่วยยืมโลกพรุ่มสันราเม็ดบอกย้ำอกบานเฮาขมาตั้งอ้อถ้าเจียทำมึกแต่โลกปุ่มบานเป็นเจ้าพองเตะถ้าทำมึกเป็นประกอบหนึ่งจำบัดเราปรับพฤติอย่างหน้าน่ะกันเซลอย่างในถ้าเข้มยวลบนนอร์บอลโลกประเทศซีดับเบิลเอคือโลกจังเอาขมาตั้งอ้อปึ้งครูนไอเหม็นบัดตองกุยจำเอาเม็ดดักน้ำน้าหมอกดักน้ำเยื่อหนุ่มตีปัญหาเป็นเราตรองท่าแต่งช่อมแต่งโลกหนึ่งมิดเนสนาบแต่งอสดแต่ดังท่าวงโกวงดมเรวงมนุษย์จะไม่เติมเมียนคลาวมาคือเติมเมียนสัตว์หรือมนุษย์ได้จมบองเลือกสัตว์หนึ่งมนุษย์ละเตยติดวิมันได้เมียนประชีจนมวยได้อายเทวไว้บ้านโดยขมิ้นเมดังนำหนุ่มไล่นี่จะกาเป็ดจะฉบับธรรมจิตบาดหายเป็นนี่ขยมก็บานชูบคลาวอัจฉริยะบกกลมีรูปได้ย่อลไปเรื่องนี้ใช่ป่ะหายบกกลรูปนี้อาจจะคลาวหรือว่าเยอะบานบ่ะไม่บานจึงขยมทายจังเพราะทวายบาลูกสามเซกุมาบานส้มผมตันเอาขยมในเยสเอหรือก็โฆษณาไว้ปีโลกลูกจังเอาอำเภอละอ้อระบาโลกนึงประชะหนึ่งพเนจระบาบองปูนขมายครุนไอตามระยะกาสเซหรือกับกาเทเฟตับโลดักยมบานเยหายเยตีดนงทกน้องเสือเผามวยกบาลคือเสือเผาเรื่องอำเภอเชียนเปลี่ยนยุ่นมาเลยกัมพูชีมุนหนึ่งมันจอบโลกสามเซกุมาบานสเซหลังวิ่งท่ากัมพูชีได้เจ็บจุดระบายยุ่นจานจันไปเต๋ออาจเริ่มประโดยตนหนึ่งเนี่ยประดาลได้กู้ประยชน์บันดาลอยดูลสำลับถมโรโฮดดอลอาญากันดาลรับเลิกปิดดับหายหรือก็ตดอลมารอยตัวเทียดก็เนาแต่กราวเลงรวยตอนนี้ปีปลัวเวียหัวพอดปีรัตเพียบระบาครุ่นตัวมาโลกก็บันปรับยมดิฉันเองทำไมนุ่งใบบาดตามพิศพอดีดอกใบหม้อได้เสียมหายจามนุ่งเวียนอมเพียงจวนเวียนจวนมีการเดือยยิงเบาอย่างดูแต่ยิงพลัสเนียนมีการสัตว์พอดีดอกใบนึงนะบอมไอ้ดอกเปลือกจามเต่าผดเต่ายูนวิญญาจามบ้านยูนเดียวมอรำพลัสเซจามยี่ปีเนี่ยเนี่ยเสียมหายยูนให้เวียนจวนยิงหอยใบบาดสามเมื่อกี้นั่งไอ้แต่ประตูเข้ามาอย่างไม่แบกหน้ามาก่อนท่าเลยกัมบูยังส่งเอ็กซ์กุยามเออีโนซองใครชมท่านชมชื่อเป็นประกอบหน้าให้แล้วนี่คือท่าเบี่ยงเบนแต่บรองคาไซน์เท่ส
Thank you, Mong. Then you just love the little ring, Mong. I mean, air to the sky, a crowd. So you thought that you was Rome. That was his end. Ah, I can't now back. I tell that Nam can be a pong or a rain that's young deal. Ah, I can't now back. Happy more to don't you the sun. You won't be to don't you the sun from Lost Rang, from Dog. The way, some bad. ໂຕໃບຊິຄ້ານໃນຮູບຮົງພຽມມັນບາງກະດອຍກໍມີສາມະຄີຊິນວ່າຢູ່ຫມູ່ສັນດາຍໃຫ້ມີນວ່າຢູ່ນັ້ນສັນດາຍໃຫ້ອັກເຣອີຫຼານຄໍາອໍາໂປຕ່າງສູນຫຼານອ້ອຍໂຕອໍສະກະຫຼາຍນຶງໃຫ້ອີ່ສູທາອີ່ມີນລຸຍປະມານມິລຍາໂຕບາດມາຈອງເທື່ອນັ້ນທຳໃຫ້ຖຶງດ້ວຍແກ່ຄືເລື່ອງໄດ້ຍໍໄຊລະວິສັດທິຈັດຕະວິສັດທິຖ້າຍໍໄປອະພິທໍາດໍດອງດອງດອງຊື່ໄດ້ຮັບ มาฟังพลายชนามเฮยพุทธศาสนาทรวงมกรรมบุเชียแต่เมียนแต่เปรอองเจมันติมเปิลแต่ลูกเตร์กับกลายขบวนหนุงนะบ่ได้ลูกคลังบุกแก่นะให้ตั้งพี่น้องมอสัตว์วัติดาใบมอตัวละเลยเนื้อมาเพยมุ้ยอ่อนเมียนบกโกนึงมุ้ยนะบ่ให้ยมท้ามาโซบายเมียนปะทอมาให้เหมือนปะทอนึงปะใจบุญทอกระโซนประวินัยเท่คือเปรอะอภิธรรมดอกบ่อได้สดให้เหมือนแม่นแจ้แต่ท้าเก้าเก้าด้วยเซ ตั้งมอดเต้คือทุกอเมียนสนามได้ให้จัดนึงอเมียนใส่ละมีสติหนึ่งจัดแต่มีสติหนึ่งว่าโดยจมเนธาโตไทยซอไทยแสดงนึกบางอยู่แล้วเพียงนึงบ่บางอยู่บ้านนึกเพียงไปมันนะโตซอแสดงนึกนะโตดาวคือถ้าเมียนมันหนาเต้เมียนมือแต่เกย์ถ้าเกย์โตเชียงครูนไอ้ชมเชียงเกย์เต้คือโตโดยแต่เกย์ยังโดยจะเรียกใครกรอใส่ยมกาคุ้มสอดเส้นยีรวมตักชกโดยกลมเนี่ยยังวันละอาทวนแต่เหมือนกลมนี่ปล่อย คอมมิวนิสต์มากการมากไอ้เยลเลยจังเท่านั้นบ่ไอ้ซ้อนั่นคือซ้อบริสุทธิ์นะบ่คือสมัครตรงนึงไปเยเรมีเดพูมยี่ดอยใครให้แสดงนึงแสดงหน่อยใส่ดอยเหมือนจะไปย่อยต่อครูแทนจึงหลับออร์ลิงมามีความบุคคลนั่งตาตาโรมานอ่ะมาให้ขึ้นหน้ามาทัวร์การมาไงเท่ให้ขึ้นหน้าทัวร์การ ได้เหมือนโยเมเรียนบอกเปล่าบรมครูเต้คือโยเมเรียนได้สำหรับเธอเปล่าเนี่ยเปลี่ยนน้อยโยมาเปล่าเธอนั่นนะคือดำไปเธอเปล่าเนี่ยเปลี่ยนเต้ปัญตาการงานไปแต่ดอกกับนิวโวนุ้งให้เงี่ยมาช่วยสมัยหลังติดยังอยู่บ้านได้ให้อะไรเนี่ยเด็กท้าจำรอหน่อยโยมวยคือเราไปโกคลำมวยให้เรามาดูบุญตามเนี่ยมาเต่าสันตาบอกมาเต่ายังให้บอกบุญตามเนี่ยนั่งโชว์ไหลเธอนะบอกเราจังเต้นเมียนเนี่ยเด็กท้าเนี่ย เมียนกูซ้ำให้เมียนเนี่ยเนี่ยเต่าน้องบุญปรามเนี่ยจังต่อไรเนี่ยต่อเบสได้พิการจำบัดเราแต่เมียนไม่ดักน้อมโลกซ้ำเสกุมาบานปรับย้อมอัมปีกุณสมบัติเตลครวนบ่โลกดาวิเมียนบ่มน้องจองอูดอ้างบรรจัยบรรจาครวนไอ้ท่าเจียอัตริมนุหรืออวัยนุลาวิทำไมสองไอ้โลจิโกวงและวิอาเมียนเมย์ต้องให้วิจโตรกุลินปิงภูมิ อักษรสี่เจสี่เปอร์เกียตัวดาบผมเป็นดังดาวคอยได้ออกให้เราเมวงมวยบอลเมียนเราเมียนเมวงหนึ่งมวยนึงอ่ะพิเชษสมเอาตามเป็นยังอยู่เท่าประมวลบานถึงอ้อบองอยากขมานะให้ขมายจำแต่หนึ่งได้สองไงหนึ่งมีตัวเจาะให้ให้เธอไม่ออกการเจ็บโกเมวงออกการเป็นโกลฟลัมออกการเจียในสกอแต่ปันเมย์ได้ย่อยสมเอายังเมาหนึ่งสมเอายังการนาธานมินสกอแมนปุ๊บนะ ได้วิออดมีนอะไรยี่ปุ่นปุ่นมีนแต่เจ็บแอมเป็นประกอบเจ็บก้อนนะคือบัญญัติมีกระโหลกคลังเท่บัญญัติบทได้บ้างสมอยเราเคยแต่สำไงสมอยขมายมีแบบฟูนเป็นเปรย์นึกว่าเราเคยแต่เลยฮอกนะเราเคยอยากวงสมอยนะให้สมอยวิออดตะลิกาเท่อยากฮอกกับรงสมอยนั่งเดี๋ยวบานมอแต่รวยมารวมให้รวยรวมกับรงอะไรนะ เวียแต่จะปองได้ให้การเสียแต่เกิดการมอรุยการจราจรเตียนสำไงนี่กลุ่มขมายหนุนจักรมังไม่คอมเมนต์เราเธอไอการสกอยังดังถัดเธอสกอเธอไม่เธอไปโกงคลำเธอไม่กูดเพลินหน่อยแช่เมียนไอตาสายเธอไม่มาคือย่อประทอทั้งมาให้ย่อมาเธอหรือไม่ถ้าเหมือนแมนย่อมาก่อนแต่โซดเต้คือจำให้ยวนให้ปะเดี๋ยวปั่นหนึ่งเตียน ให้ประเจนทอนั่งใจนะประเจนทอตอนเนี่ยปลายจนกลัวแต่ดาวสัวเราถ้าบิดบองมองพินาหนึ่งนะ
บาดจำกิตาบรารูปนี่เมียนสมัติเพียบอาจเถื่อการเงียมวยนิบานตามกาเป็นนิดเมิลสนาได้ของกาสเซสราวจิ้วเรียบเรียงนังชนายประดิษฐ์โลกซ้อมเซกุมาเมียนสักดานุปอลกรุบกรอนอาจดักนำกาต่อสู้รบกอนเยอะบานบ่าเธอไม่ต่อยบ้าน บองจองดังท่าเธอไม่ประกาศแต่บ้านเนี่ยดังนอมในกีสลับหนึ่งนะบองอะไรอย่างฟูบองตรองมองเธอบองสอบลือตรงนี้ปุ่นตรงนี้ตัวใบปัดเหมือนเปิดก็ได้ในขมายสองไงไปออกสังคมกอดออกสังคมเธอกอดติดกี้ได้บองเล่นชื่อคณะป้าจองนานาต้องอ้อน้องคนนี้เอาถูกบอลเอาติดกี้นั่งมาไอเนี่ยมันทะเลาะไอ้กอดเตอร์กี้ออกได้ ที่พวกเราสาสดาอยู่มีตุภูมิตึกใดสดาอยู่เชียร์บองโอนในใจที่เธอบาปสนใจนึงมันสลาประมาณได้แต่ขมายังวิจโรเปกแต่ความแรงสีหนึ่งสามราชุลงมันสลาดนะนะได้แต่ขมายังวิจโรเปกขมายังโดยอะไรใจร้อนน้องไอ้ขนมตึกเจอเหมือนเนื้ออยู่วิจโรนางก็รออยู่นะ ไอ้ยูนเนี่ยเธอไม่ยิ้มสู้มือว่าไอ้อะไรนึงอัดดังครูนี่นะว่าให้ยิ้มเท้าตั้งกี่ยูนตั้งปีอายองยูนสบัดเชื่อมชะกายเชื่อมหายทั้งช่างจอมจอมจังให้คณะปานโยบายไปช่างคลายคลายกองการซีเบอร์กองการซาปอร์เมียนหนึ่งขมายไปทีมหนึ่งคือท่าเมียนประตูการเตะ ไอ้เด็กชาเติมไม่เงี่ยมันเธอไม่อ่อยเก้าเด็กเองเมย์ดังน้องอังกงเตสรามนึงนะบ่ยมเรียบบ่ยมสัวบ่ท่าส่งเก็บแต่น้องค่ะบ่ยมนึกเหมือนแมงประบาดทอมมึกที่นะบ่มันตอนหนึ่งลาเอ้ยที่นะตาชมจ้องทั่วนึงไอ้ป้าปันใต้ ที่อัดหาไม่ปั่นแต่ยืงนั่งยืงคุยเลยจึงเอเลือกทุนายรู้แต่อัดอยู่เหมือนมิ้นต่อหลายยืงลายไปรอจึงเอให้เลยนั่งดำไปลาดรอจึงเอนั่งยองคอมทุนสุดเพิ่มทอสุดเพิ่มอยู่บ้ายให้ตามโลแต่อ่อนนั่งไงคือจึงในมดรูปในกาจองลาเลยจึงเอนั่งปั่นใต้ยืงคุยเลยจึงเอให้มีพี่อ้อมมีบองโอนเคยว่าการนั่งบองโอนเคยในทางท่าดึงปูเนี่ยพระราชวิทยาศาสตร์ระบายว่าบริการเนาะ การนัดนาออสเตรเลียอังเลนอเบียเคยอย่างนั้นไอพิษตัวสกอว่าต่อมีแต่ตัวสกอมาเบียบานโลโตริเตเบียบานหลอนเนื้อเบียบานเกดีบิลิเตจีเดงเมาโลกสามเซกโกมาก็บานปรับชมทาระบายมุ้ยดานึงบางฮันพี่ดำลาพีบปีเพียบสักจะรัดระบอบเมดังน้อมกือกลมเอาลุยต่อเมดังน้อมที่ภาษาอักบอดเอโนที่ภาษาอักกำเนิด เป็นกิจเราประชาชนทั่วไปมาบอกปราเคนนึงนะยอมมาบ่เมียนชมุตันติยังจะมอยบองโอนในเนื้อมันยังกรุบรอดการมูลิติมุ้ยดำไปถึงช่วยสกมาเพราะมุ้ยลอยดาบให้ดาบนั่งยมบริณที่จะหนึ่งหนึ่งมุ้ยพิธาก็มาลอยยมมาซ่อก็มาลอยสาวสมบัติเอกยมมาซ่อมาแต่เราเรื่องอ้อยใบมาเปรย์ลอยเตะเด็กมายุบอ้อยลานที่มาเชิงยังเตยแต่ก็มาอ้อยซ่อ นี่คือมาชูบายสำหรับในกาเปียกับมอยบองโอนจังบอกที่ให้มาชูบายกาเปียกับมอยเชียวนั่งบอกปราบองโอนบานโอเชียนั่งปังฮันมอนอ่อยเคยปีตรองสปารองปีกบาดอ่อยจงเชิงถักยมเชียมนุ่มเนี่ยแต่ดูชีกิทเวิร์มปีคริสตาจังให้กันไรนะไปช่วยดูจะน่าโอเคเมื่อเคยเนี่ยแล้วอัดเจ็ดเนี่ยอารมณ์ในเนียงมันสตาร์ชิตีกรุบกรับอ่านยมปมบานจมในเงาไว้ปีกาจมรุ่ง มองโอนขมายเอาตัวตูลบรมเนะเด็กย่อมเหม็นสกัลชบ้าตาเจียนเนี่ยนาเหม็นกาประพฤติอย่างในอาเด็ดจีเจ้ารู้เจเนจีสลับจับกุ๊กจับจรวะไว้ได้หรือเต้บ้านโลกสามสิบก็มาเจียขมายบรังโลกกรุบสระลังเนี่ยกระไซส์สมัยสังคมหนึ่งสาธารณรัฐชั่วเบนาอาเมลโดยอุปกรณ์บอลโลก ย่อมมันได้ลือบองโอนขมายในสกปรังในเย่ปีโลกซะตามีนโลกในเนียงนาสเกลโลกสามเซกุมาดาริเตสมช่วยปรับจำพองบ่าย่อมเอาดำไรโลกได้ไอ้ตะเลอสุเพอปีใบกระบาล
nâng tạp lô à phí thoám, đà lô bàn riêng chòm lá, bàn phá lật lá, dạng ọc chà nú. Hái nâng biết xâm đầy và biết xâm đầy, không phải là dương, đi dê chlai chlòng kìa. Bạn chìa, khiêm bần ti bần tuần, rung tràn lục xóm xây của má, ai lục nên niêng bàn skull. Bước bên vì liên việc khai nạ thả hai, nó trị trọ tiết, tích xài, khán xài, khiêm đu tôn sạp tớ. Lên bạn đang riêng rồi bạc mà bà, khiêm xâm ai nâu ruộng rồi hốt, đã bàn khơi, miệt đa Campuchia, rụi phốt bí, cần đắp đầy dùn, hai lục xóm xây của ma bàn thiên nia prap chom tha, rừng dùn, cầm bạch cầm bọc tế, bọc tha, à vây để lục rô khơi nông vật thông trên sáng ngày ná, chứa mình chứa, dương chăm mơ tao thật tiết bà. Ở lô nên nhanh mình sạp chí tì gửi rộp rạp án, bình đi bình đô sáng ngày ní, xong tập này chó.